여기서도 예배를 이렇게 드리고 있습니다. 서울시청에 예배를 드리고 있습니다. 안녕하세요. 여기가 원래 동성애로 물들었던 지저분한 곳이죠. 그런데 서울시청을 아주 깨끗하게 예배로 고혈로 씻어 줘야 됩니다. 서울시청 앞에 보혈로 깨끗이 씻어 줘야 될 것 같습니다. 서울시청 앞에 보혈로 깨끗이 씻어 줘야 될 것 같습니다. 서울시청 앞에 보혈로 깨끗이 씻어 줘야 될 것 같습니다. 서울시청 앞에 보혈로 깨끗이 씻어 줘야 될 것 같습니다. 서울시청에 오는 곳으로 보혈로 깨끗이 씻어 줘야 될 것 같습니다. 서울시청에 오는 곳으로 보혈로 깨끗이 씻어 줘야 될 것 같습니다. 서울시청 마치 고여 additions 서울시청으로 보혈로 깨끗이 씻어 줘야 될 것 같습니다. . . . . . . 멜리야 이겼습니다. 여기를 보혈로 쓰셔야 되요. 보혈로 깨끗이 씻어지기를 수원합니다. 깨끗이 서울시청을 보혈로 깨끗하게 기도의 용사들이 씻어지고 있습니다. 정말 애기가 햇빛이 씻어져야 되요. 동성애로 물든 동성애로 물든 동성애로 물든 동성애로 물든 동성애로 물든 이분은 어디서 많이 본분간데? 동성애로 물든 서울시청에 동성광장을 깨끗하게 씻어주기를 선언합니다. 여기가 바로 서울시청에